국립해양조사원에서 전해드리는 내일의 바다낚시 지수입니다. 보시다시피 전 해역에 풍랑특보 내려졌고 한파와 강풍주의보까지 발효 중입니다. 칼바람에 성난 바다까지 여러모로 출조하기 어려운 날이 되겠습니다. 전반적인 바다낚시 지수 보시면 온통 매우 나쁨의 빨간 경고등 들어왔는데요. 높은 파고와 강풍이 예상돼 갯바위 낚시는 힘들겠습니다. 오후에 특보가 해제되는 곳이 있겠습니다. 따라서 보통 지수까지 회복한 포인트들이 있는데요. 출조 가능한 포인트 위주로 알아보겠습니다. 서해안 오전에 출조 힘들겠습니다. 물결이 아주 높게 일겠는데요. 특히 상황등도는 파고가 3m를 넘기겠습니다. 오후에도 전 포인트 매우 나쁨입니다. 과거도는 초속 14m의 강한 바람이 불겠으니 해안가 출입은 삼가주시기 바랍니다. 남해안도 오전에 출조 가능한 포인트는 없겠습니다. 역시나 초속 12m를 넘는 강한 바람이 예상되니까요. 근처 양식장 시설물도 철저히 점검하시기 바랍니다. 반가운 소식 전해드립니다. 오후가 되면서 부산 남부와 욕지도는 보통 지수까지 올라가겠습니다. 두 포인트 모두 물결 0.4m 내외로 높지 않겠습니다. 다만 바람이 초속 10m를 넘나들겠으니 바람에 주의해 캐스팅하시기 바랍니다. 동해안 오전에 역시나 출조 가능한 포인트는 없네요. 특히 아야진항은 파고 2m 가까이 일어 갯바위에 서 계시면 위험하겠습니다. 다른 취미 활동을 찾으셔야겠습니다. 오후에 울산 보통 들어왔습니다. 물결 0.6m로 낚시하기 무난하겠고 바람은 초속 10m로 다소 강하게 불겠습니다. 자리 선정 신중히 하시기 바랍니다. 제주 연안 오전은 파고도 높고 강풍까지 불어 낚시는 위험하겠습니다. 무리한 출조 시 안전사고의 위험이 크겠는데요. 바다가 온화해지는 그날까지 기다려주시기 바랍니다. 오후에도 위협적인 해왕이 지속되겠네요. 풍랑특보와 강풍특보가 발효 중인 탓에 해왕이 언제 얼마나 더 거칠어질지 예측하기 어렵습니다. 더욱더 주의하셔야겠습니다. 지금까지 내일의 바다낚시 지수였습니다.